ย่านางมโนรากะนั่งสั่งมั่งอยู่นี่ล่ะ เอาสนมเสนายืนถ่าจักคราวเด้อ คราวเดียวบ่โดน คันบ่เมื่อยกะยืนถ่า คันเมื่อยกะนั่งกินน้ำถ่าซะก่อน บัดนี้ จั่งว่าสมหวังแล้ว พันหลายอันคู่สู่อย่าง นางเลยเหาะเวินคืน แม่นแปลวทาง แม่นปองทวน โอ้ย โอ้ย ละนา พอสมควรนางยังนางเลยเหาะกลางอากาศ มโนรานาถน้อย ก็เลยเอิ้นว่าสั่งความสิลาแม่ย่าเด้บัดนี้แม่ ว่าแม่ย่าเอ้ย โอ้ยน้อ ลูกนี่จำเป็นแล้วสิหนีไกลดอกไกลยาก่อนเด้อ หนีหั้นตั่วแม่สิอยู่จั่งใด อยู่กะย้านตาย โอเคจ้ะ เดี๋ยวลำนิทานแป๊บหนึ่งเด้อจ้ะ แม่ย่านี่ไปฟังความหมู่แม่นี่ล่ะ นั่งเล่นอยู่นำกันจั่งซี้ล่ะ เนี่ย หมู่เว้าสู่ฟังว่าลูกไพร่เจ้านั่นเป็นกาลีบ้านกาลีเมืองเด้อ ให้ไล่มันหนีจากบ้านจากเมืองซะ พะนะว่า คันบ่ไล่หนี บ้านเมืองเฮาสิเกิดอาเพศเหตุภัยบ่ดีขึ้น มโนราก็เลยสิหนีจากบ้านจากเมืองซั่นล่ะแม่ ว่าแม่ย่าเอ้ย โอ้ยน้อ ลูกนี่จำเป็นแล้วสิหนีไกลดอกไลยาก่อนเด้อ คืนอยู่ไปบ่ได้ คงตายแท้ว่าแน่นอน โอ้ย ว่าแม่นหลับเบิดแล้วแม่เอ้ย บ่ได้แท้ยังอยู่ตัวเนี่ย ว่าแม่นนอนหลับเบิดแล้ว อ่อนซ้อนใจย่าเฒ่า มาลูกมา มา อ่อนซ้อนใจย่าเฒ่า ฟังคำเขาบ่คิดห้ามแท้น้อแม่ย่าเอ้ย เอาฟ้อนฟ้อน มโนรามีกรรม กะสิไปตามกรรมก่อนละเด้อ เจ้าผู้หลงเล่ห์เจ้าเหลี่ยมกล เดี๋ยวนี้สีทอนก็ไปสู้รบสงครามพุ้นละแม่ บ่ทันกลับคืนมาบ่จ้า ตายบ่ บัดนี้จักมาขอเพลงหยังข่อยเนาะ สิรอด เดี๋ยวให้หมอลำอภินันท์เด้อ ลา หันสีทนมานั้น นางขอวานไปบอกพี่แน่เด้อ ว่ามโนราหนีจากบ้านไปแล้วตั้งแต่นั้น เมืองเป็นจานของอ้าย อันตรายบ่กล้าอยู่ บ่กล้าอยู่ดอกแม่ ย้านแม่ย่าเนี่ยฆ่าลูกไปตาย มาลูกมา แม่สิพาหนีจากบ้านจากเมืองลูกมา พ่อมันก็จักเป็นตายร้ายดีจั่งใด แม่บ่ส่งฮอดข่าวเมียข่าวแม่เอาลง ละนางขอเอิ้นสั่งปู่ บ๊ายบายพ่อปู่ลูก บ๊ายบายพ่อปู่พุ้นน่ะปู่นะ ละบ๊ายบายให้ร้อยหนึ่งแล้วก็เฮ็ดหน้าที่ ละนางขอเอิ้นสั่งปู่ ไห้นำลูก เบนำ ไห้ ไห้แม่ลูก เบเป็นบ่ หั่นล่ะจั่งซั่นล่ะ ละนางขอเอิ้นสั่งปู่ มาแต่ไสอีก มาพี้ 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 เอ้า มาแต่ไสอีกล่ะบัดนี้ เจ้าคือผู้ใด เจ้ามาหยัง สีทนมโนรา อันนี้ท้าวสีทนเด้อมโนรา อันนี้เด้อท้าวหยัง อันนี้ท้าวสี่คน เอ้า หมู่เจ้าเป็นตายร้ายดีจั่งใด บ่บอกส่งข่าวเมียส่งข่าวแม่แน่ ให้ข่อยขอสองกัณหาสาลีนี่ซะ ฮะ คนละเรื่องแม่ ห้าขวบคนเลยเนาะ พระเวสสันดรตอนนั้นน่ะ มาอยู่ทางหลังแม่นี่ก็ได้ มาอยู่หยังทางหน้า ข่อยไปรบแค่ 3 เดือนเจ้ามีลูกมีเต้ากับ แสดงว่าเจ้าคบชู้ชู้ชายแม่นบ่มโนรา คนละเรื่อง สีทนมโนราเด้อเดี๋ยวนี้ ละนางขอเอิ้นสั่งปู่ ลาบ๊ายบายพ่อปู่เฮาลูก แม่สิพาหนีจากบ้านจากเมืองแล้วบัดไห้เบ้ ไห้เร็ว ๆ ไห้ล่ะไห้เบ้ลูกเบ้ เบ้ เออ เบ้แฮงๆ คือครูหยิกอยู่โรงเรียนนะลูก เบ้ เบ้ไห้ มันแล้วกูจะให้กูไห้ บ่ได้เบ้ให้คนเบิ่ง ใสล่ะพ่อปู่แม่ ผู้ใดเป็นพ่อปู่ล่ะ ใสพ่อปู่เมาแล้วบ่ ละนางขอเอิ้นสั่งย่า ไปก่อนเด้อแม่ย่าผู้อยู่เทิงเฮือนเทิง แม่ย่าอยู่เทิงเฮือนพุ้นมโนราเอ้ย ไห้ลูกไห้ บ๊ายบายแม่ย่าลูกไห้ ไห้ ไห้ลูกไห้ อย่ายิ้ม ละนางขอเอิ้นสั่งย่า มโนราสิจากแล้ว ทั้งสองท่านจงเจริญ โอ้ย โอ้ย น้อยละนา มโนราไปก่อนเด้ออ้ายเด้อ อันกลับมาก็อย่าลืมคิดฮอดนะ สั่งลามโนราแน่สีทน มโนเอ้ย แม่นเจ้าเคียดอิหยังให้อ้าย แม่นเจ้าซังอิหยังให้อ้าย สั่งมาไกลหลายปี สั่งมาหนีจากอ้าย ทำให้อ้ายคิดนำ มโนเอ้ย บ่หนีจั่งใด แม่เจ้าสิฆ่าข้อยอยู่หั่น ตีบ่อนใดว่าซังอ้ายบ่อนใด ตีว่าหัวพี่หยองพี่กะฮักนั่นแน่นอน ตีบ่อนใดว่าซังอ้ายบ่อนใด ตีว่าอ้ายของสั้น มันบ่ถึงหูคัน โอ้ยแม่เจ้าสิด่ามโนเอ้ย ข้อยบ่ทันได้เว้าอยู่เด้ล่ะ หมู่เจ้าเว้าเอง หมู่เจ้าของสั้น โอ้ย เก้าสิหนี 10 สิหนี ให้เจ้าคืนมาพี้ โอ้ยบาย จักเทื่อมโนเอ้ย มันเป็นหยังมันยังพากันมือยาวมือสาวคักแท้ นี่เนี่ยมือที่สามนี่ ตีบ่อนใดว่าซังอ้ายบ่อนใด ตีว่าอ้ายไปสู้รบสงครามเนาะหลายปี เจ้าเลยบ่ได้ เจ้าเลยบ่ได้ สี่ เด็กน้อยเด้ออยู่เทิง เจ้าเลยบ่ได้กินน้ำเป๊ปซี่ โอ้ยหนีจอย บ่เต่าเมือ เอ้ย โอ้ยเนาะ โอ้ย มโนเอ้ย เจ้าสิหนีอีหลีเตียมโนรา ข้อยบ่หนีแม่เจ้าก็ฆ่าข้อยตั๊ว เบิ่งแหน่เปียงนั่งอยู่เทิงวังเทิงเวียงอยู่หั่นน่ะ เจ้าอย่าบอกนะว่าแม่เจ้าสิเอาเจ้าไปบูชายัญ แม่ข้อยสิเอาเจ้าไปบูชายัญติมโนรา แม่นแล้วว่าข้อยเป็นกาลีบ้านกาลีเมืองพะนะสิ โอ้ย อีแม่ก็ได้ เออ อันนี้นางมโนรา นี่เมียข้าน้อยเองเสด็จแม่ จะสิเอาไปบูชายัญเถาะ เออ เจ้าบอก มันเป็นหยังก่อน มันเป็นกาลีบ้านกาลีเมือง เอามันไป กาลีบ้านกาลีเมือง นี่ดี หมู่เจ้าก็เว้าบาปไปเนาะ แต่พี่น้องเว้าอยู่นี่ข้อยก็อยากอายบ่แฮงแล้วแหม หมู่เจ้าสิมาเว้า แล้วผาแดงมาพ่อๆ น้องนางไอเจ้าคนสวย มันคนละเรื่อง ไอ้เจ้าเป็นแม่เจ้าไล่นางมโนรา เอ้ มโนรา มึงหนีจากนครบ้านกูออกไปเดี๋ยวนี้ มึงบ่ต้องมาเว้าอยู่นี่ บักสีทน บักควายโกน ไปเลยมโนรา ออกจากบ้านอีกาลีบ้านกาลีเมือง มึงอยู่บ้านกูบ่ได้ดอก มึงติด โอ๊ย เออ เจ้าอย่าไล่ต่ออีแม่ เปิดแปลวแล้ว บินไปเลย สิไปไสก็ไป มโนรา ละยานางเอ๋ย เมืองผู้เงินทางบุญมันไกลอันเหลือขนาด อันตรายมากคนอยู่กลางดาวว่าป่าไพร ว่าจะได้ขับพระฤาษี ละนางความพี่ไว้ ละนางความ มีไว้ ถ้าพี่สีทน ไปไสมันก็ไปเลย อย่าได้ไปตามนาง หมู่ไพมันหลายล้น ย่านสีทนหมาเฒ่า ไปตายอยู่กลางป่า มโนราเอิ้นสั่งแล้ว แม่ย่า พี่น้อง น้ำตาย้อยมายาวลง พะวงหลัง พะวงหน้า แม่ย่าปุ้มกับแม่ย่าสมปองจะบ่มาหน้าฮ้านนะแม่ย่า เป็นห่วงหลัง เป็นห่วงหน้า คือผีบ้า แม่ย่าเอ้ย โอ้ย โอ้ย น้อยละนา บัดนี้มโนราสิไปอีหลีก่อนเด้ออ้าย ไปเลยมโนรา เอาเสให้ เดี๋ยว คันสิไปอีหลีให้ข่อยฝากแหน่ ฝากหยัง คันสิห่างกันโดน อ้ายก็ขอฝากของฝากเจ้าไปแหน่ มโนรา ฝากอีหยังล่ะอ้าย เดี๋ยวแม่ย่าเอาของมา จะฝาก ฝาก ขออีแม่ข่อยมาแล้ว ขอบคุณอีแม่ เด้อ น้ำไม้กำลังใจเด้อ ครับผม เอ้ย ข่อยรับนิทานเรื่องนี้แต่โดนๆ กะไคเนาะ ได้ใบสีแดงมา แม่ย่าอยู่ทางพุ่นบ่มีติดตามหมากมาอีกติแม่ย่า คันเจ้าสิไปอีหลี อ้ายขอฝากแหน่มโนรา ฝากหยังล่ะสีทน อ้ายฝากยาฮากไม้เจ้าไปอมตังฮ้อนแหน่มโนรา แม่นยาอีหยังล่ะนี่ มันคือเป็นจังซี่ ยาฮากไม้ ยามเจ้าสิกินเจ้าก็ต้องฝนซะก่อน จะบายหัวมันสีทนมันสยิว อันนี้คือหว่านแทงบ่เข้าเด้อมโนรา เนี่ย โอ้ย ไข้ข่อยแล้วสิลุยเบิดหามันเลย หว่านแทงบ่เข้าติสีทน แม่นแล้ว แม่นยาฮากไม้ชนิดใดล่ะนี่แม่ เออ เอาให้เอื้อยเสียเขียวๆ แล้วฝนเบิ่งแน่น่ะ เอื้อย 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 โอ้ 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 จะอ้าปากกว้างหลาย เอื้อย หมู่เจ้าฮู้บ่เดี๋ยวนี้หมู่ข่อยลำเลียงหยังเนี่ย เพิ่นบอกว่านี่มันเป็นยาฮากไม้พะนะเอื้อย มันรักษาโรคหยังแน่ล่ะนี่ เออ เออ อ่ะ โอ้ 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 โอ้ย มันสยิวเอื้อย อันนี้มันบ่แม่นยาฮากไม้ จะอย่ามาอมเลย มันหัวค่อยเสียคักๆ เด้อดิ ให้นักดนตรี เอาล่ะ น้ำปุ๋ย ชักแล้ว โอ้ย แม่นลูกผู้ใดดอกนี่ เขาเลยสิว่าลูกหมอลำอีหลีหาสู มโนรา เจ้าอย่าไปตามมโนรา เอ้า มาที่นี่เสียให้เซิร์นหนีจากบ้านจาก เจ้าสิเซิร์นหนีเฮ็ดหยัง มันเซิร์นบ่ขึ้นดอก มันหนักหิ้มบักอื้อ โอเคจ้ะ มาบัดนี้ฮอดเวลา นางมโนรากะสั่งลาปู่ลาย่าเด้อแม่เด้อ ถือว่าเป็นนิทาน ของหวาน ของฝาก ของต้อน ที่แม่ผู้ฟังร้องฟังลำเนาะ เล็กๆ น้อยๆ ให้ได้ม่วนนำกันเบิดสู่ผู้สู่คน ม่วนนำกันเบิดสู่รุ่น เออ อีหล่าน้อยนี่ก็เก่งแฮง เบิ่งเอาเด้อลูกผู้ใดก็ได้ เจ้าภาพเอ้ย อันเจ้าว่าขี้เหล้าทางใดบุกขับมาตี ตัวพาเข้าหมอลำขวามถิ่มเบิดครับ ซาซายายางอยู่ครับเดี๋ยวนี้ เออ คันมีข้าวต้มก็เอามาให้หมอลำใหม่แหน่เด้อครับตอนนี้ บ่ยังหยังจักแนวครับ ปิ้นลางงางอยู่ครับตอนนี้ครับ อีหล่าระวังตกห้างนะลูกเด้อ อย่าหัวเสียบลูก เอาน้อง ก็มาเฝ้าพ่อมันดีดพิณเนาะ